হনো হাম তোঁয়াদ্দি ভালা হামত শিরকত গরাইয়াল্লাই। শিরকত মানি অংশগ্রহণ গরা। ইয়ানরে তুঁই ফখর মনে ন গরিবো। ইয়ানরে তোঁয়াত্তে আঁত্তে মনে গরন ফরিবো দে শুকর। শুকর যদি গরি গিয়ো দে হয়, নিয়ামত বাড়াই দিবো। ইমানর মাঝে জিয়াদা অই গিয়ো। শুকর যদি ন গরো দে হয়, কোরআন শরীফর ভাষায় মালিকে কোরআনত ফরমার, "لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد." বন্দা যদি কৃতজ্ঞ অয়, ইবারে এই কৃতজ্ঞতার উপরে নিয়ামত কি গরি দে? বৃদ্ধি দে, বৃদ্ধি গরি দে। আর বন্দা যিবা অকৃতজ্ঞ, এই নিয়ামত ফঅনর ফরও ইবাত্তুন শুধু হারি লই দে ন নিয়ামত। ইয়া তো তুঁই হের আঁই হেন অই দি নিয়ামতর উদ্দি নিয়ামত আইয়ের, বিল্ডিং এক্কানর জাগাত তিন্নান গরর। দোয়ানর ব্যবসা দৈনন্দিন বাত্তি আছে, নিয়ামতর শুকর আদায় নাই। একদিন হঠাৎ গরি মার্কেটত অইন ধরি ফুরো দোয়ান জ্বইল্লি, ঠেঁও জ্বলি গিয়ে। তুঁই হদ্দে এন কই, এত কিছু গইল্লাম এন কই, কিছু ন গরস, তুই তো আজির নবী এন্নে মালিকর শুকর আদায় ন গরস। নিয়ামত বৃদ্ধি অইয়ে, তুই নিয়ামতর শুকর আদায় গরিবি না। তোল্লা হইয়ে দে إن عذابي لشديد। তোল্লা দুনিয়াতও শাস্তি, আখেরাতও শাস্তি, কঠিন শাস্তি। মুসলমান ভাই বন্ধু অল, আঁরা মুসলমান, মুসলমানিয়তর নাম আছি, হাম নাই। মুসলমান অলত্তুন লৌকিকতা বাড়ি গিয়ে, দেহানো, লোক দেহানো জিনিস। আঁরা তাকওয়ার ওয়াইজ গরি, তাকওয়া আঁরাত্তে নাই। ইমানর ওয়াইজ গরি, ইমান আঁরাত্তে, ইমানর কিনাদ্দিও নাই। ইমান তো মনে গরি দি আঁই তুঁই শব্দ। ইমান শব্দর হাম ন। তাকওয়া তো তুঁই আর আঁই মনে গরি দে না, হনো বতে সইদে দুয়া চারগো দিলে হাম অই যাইবো, ইয়ান তাকওয়া। তাকওয়ার ব্যাখ্যা বিশ্লেষণ তুঁই হনোদিন ইনল্লে সময় হারাইও না। তুঁই আছো দুনিয়া গরাত, তুঁই আছো দোয়ানর দোয়ান কেনে বাড়িবো, বিল্ডিংর বিল্ডিং কেনে বাড়িবো। মুসলমান ভাই বন্ধু অল, হতার প্রসঙ্গ হিসেবে প্রথম শুকরিয়ার লফজত আলফাজে তশক্কুরর ক্ষেত্রে হতা ইয়ান আইস্যে দে। আঁরা বেশি নাশুকুর বন্দা। মালিকরে সর্বক্ষেত্রে ফরি যইন্যা বন্দা। এহন মালিকে দিয়্যে, মালিকত্তুন ফঅনর ফরও মালিকরে ফরি দের। দুনিয়ার দৌলতমন্দ অল মালিকর হতা যদি ইয়াদ থাইকতো, মালিকর দেনা ইয়ান যদি নিজর দিলত যিয়ান লা ইলাহা ইল্লাল্লাহর এই শব্দ, এই বাক্য ইবা যাই ইয়ানত বোয়া গরাই, ইবা হনোদিন মালিকরে ভুলিত ফারে না? এই আয়াত যিবা তেলাওয়াত গরিবি মুসলমান ভাই বন্ধু অল, হতা লাম্বা ন, হতা বাইট্টে। আয়াত ইবাত চাইরগান হতা হইয়্যে। এক্কান হতা ইমান। يا أيها الذين آمنوا اتقوا الله. يا أيها الذين آمنوا. ইমানর হতা। দ্বিতীয় নম্বর তাকওয়ার হতা। তৃতীয় নম্বর মউতর হতা। চতুর্থ নম্বর মুসলমানিয়তর হতা। আল্লাহ পাক রব্বুল আলামিন নিজে ফরমাদ্দে, يا أيها الذين آمنوا, ও আন্দাহা জগতর অটল বিশ্বাসী অল। ইমানদার অলে আল্লারে মানে, লা ইলাহা ইল্লাল্লাহ ইবা ইয়ান দিলত মিজ্জি বসাই, মালিকরে দেইক্যে না। এতাল্লা হদ্দে, হে আন্দাহা জগতর অটল বিশ্বাসী। আঁরার ধর্মর সমষ্টিগত হতা অইয়্যে দে হন্নান? এই ইয়ান। লা ইলাহা ইল্লাল্লাহ। মালিক দহন ছাড়া মালিকরে তুঁই কি গরিগো? মাইন্যো। মালিকরে মানন্নান ইমান, ইয়ানর নাম কি? ইমান হয়, ইমান আনন। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ ইবা উগ্গা বাক্য। ইবা উগ্গা কি? বাক্য। লা ইলাহা ইল্লাল্লাহ শব্দ ইবার, এই বাক্য ইবার ব্যাখ্যা বিশ্লেষণ অইয়্যে দে হন্নান, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখির ওয়াল কদরি খায়রিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বাসি বাদাল মাউত। তুঁই লা ইলাহা ইল্লাল্লাহর ব্যাখ্যা বিশ্লেষণ হন্নান হইলে হামদে আমানতু বিল্লাহি। তুঁই আল্লাহর উঅরে ইমান আন। ওয়া মালাইকাতিহি, আল্লাহর ফেরেশতা অলর উঅরে ইমান আন। ওয়া কুতুবিহি, আল্লাহর প্রেরিত কিতাব অলর উঅরে ইমান আন। আল্লাহর প্রেরিত রসুল অলর উঅরে ইমান আন। ইয়াউমে আখিরাত, কিয়ামতর উঅরে ইমান আন। এবং যহন যিয়ান ভালা খারাপ মন্দ, ইন বেগ্গিন আল্লাহর ফক্কত্তুন অদে ইয়ানর উঅরে তুঁই ইমান আন। মউতর ফরে, বাদাল মউত, কিয়ামত দিবসর দিন আবার যে তোঁয়াত্তে আঁত্তে কবরত্তুন উডন ফরিবো, ইয়ানর উঅরে ইমান আন না। ইয়ান অইয়্যে দে লা ইলাহা ইল্লাল্লাহ, এই অংশ ইবার বিশ্লেষণ। ইয়ান কেনগরি বুঝিবে? আল্লাহ এক, আল্লাহর বিশ্বাস, ইমান, এই জিনিস্সান বুঝাইবল্লা এক্কান মেসাল হুনো। মারে জন্মদাত্রী মা হিসাবে বিশ্বাস গরা। ইয়ান এক্কান হতা, মা তোঁয়ার জন্মদাত্রী মা হিসাবে তুঁই বিশ্বাস ন গরিবা? বিশ্বাস গরনর ফরে কি গরন ফরিবো, ইয়ান অইলদে ভিন্ন হতা। ইয়ান অইলদে কি হতা? ভিন্ন বিষয়। যেন নাকি মার খেদমত গরন, মার কি গরন? সেবা গরন। মার হঅর ধুই দঅন, মার হতা মানন, মারে অবমাননা ন গরন। ইয়ান অইলদে কি? ইন অইলদে আমল, কাজ। লা ইলাহা ইল্লাল্লাহ। তুঁই ইমান ইয়ান কি গইল্যা? ফরিয়েরে ইয়ান বিশ্বাস গইল্যা। কিন্তু কর্ম যিন ইয়ান অইলদে কি? হাজ অইয়্যে দে ইয়ান অইলদে মুসলমান। লা ইলাহা ইল্লাল্লাহ, এই ধর্মর সমষ্টি শব্দ যিবে হাম যিন হইলাম, ইয়ান অইয়্যে দে হন্নান? লা ইলাহা ইল্লাল্লাহ। আল্লাহর উঅরে ইমান আনি, আঁরার দেশত ইমান আইন্যি, মনে গরো দে ইয়ান, ইতে ইমান আননর ফরে হাজ হাম ন গরে। হাজ হাম বলতে মুসলমানিয়তর হাম। নমাজ ফরন, রোজা রাহন, আল্লাহ হইয়্যে দে ইন মানন, মানা গইর্গে দে ইনত্তুন কি তাহন, বিরত তাহন। ইন they হাজ। ইন যেত্তে ন গরে হদে ইন বেইমান অই গিয়ে। বেইমান শব্দ তুঁই হইবার অধিকার ন রাহো। মুসলমানিয়ত জিনিস ইয়ান কিভাবে আইস্যে, ইয়ানও হুনো। এই লা ইলাহা ইল্লাল্লাহর অংশ আরেক্কান বাকি আছে, ইয়ানর নাম কি? মুহাম্মাদুর রাসূলুল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, ইয়ান বুঝিবার আগে আরেক্কান হতা বুঝো। আঁরার দেশত গভর্নমেন্টে, সরকারে কোর্ট কাছারিত যে আদালতত জজর হাছে আঁরা সাধারণ পাবলিক যাইত ফারি নি? নাকি আঁরা ডাইরেক্ট যাইয়েরে জজর লয় হতা হই? গভর্নমেন্টে আঁরার জনগণর লয় এবং জজর লয় মাঝখানদি উগ্গা উকিল নিয়োগ ন গরে? উকিল উগ্গা নিয়োগ গরি দিয়ে নে? জজর লয় হতা বুঝাইবিল্লাই, জজর হতা বুঝিবিল্লাই, আঁরার দেশত নিয়মতান্ত্রিক হিসাবে হনে বুঝাই দে দে? উকিলে। উকিলে বুঝাই দে, উকিলর হতা, জনগণর হতা উকিলে জজরে বুঝায়, জজর হতা হনে বুঝর? জজর হতা ইন উকিলে জনগণরে বুঝায়। জজ যেন, জজর বিচখানদি যেন উগ্গা উকিল আছে, দুনিয়া ইয়ানর বানান অইতে লইয়েরে কিয়ামত দিবস ফইয্যন্ত আল্লাহ পাক সুবহানাহু ওয়া তাআলায় বন্দায়ের আল্লাহর বিচখানদি বন্দার হতা আল্লাহর হাছে ফোঁছাবিল্লাই, আল্লাহর হতা বন্দার হাছে ফোঁছাবিল্লাই, হযরতে সৈয়্যিদিনা আদম আলাইহিস সালাম অইতে লইয়েরে হযরতে খাতামুন নবিয়্যিন হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফইয্যন্ত আঁরারে কি ফোঁছাই? রসুল হিসাবে, উকিল হিসাবে দুনিয়াত ফাটাই। উকিল হিসাবে কেনগরি ফাটাইয়েন, কেন ইয়ানর উদাহরণ এক্কান হাদিসর হতা হুনো। উগ্গা মাইনষে রসুলর যুগত হাজুর বিক্রেতা আছিল। হাজুর বুঝো নে? খেজুর, খেজুর। আঁরা এন্ডে খেজুর নেই নিয়া, হুরমা খেজুর। হুরমা খেজুর উগ্গা বিক্রেতা, বেচইন্যা মানুষ, সওদাগর। ইবা বেচাকিনা গরের। আঁরার দেশত যেন মার্কেটত, ওয়া জোয়ান জোয়ান মিয়াফুয়া অল মার্কেটত ন যায়? আঁরার তো সাতকাইন্যার মানুষ হিসাবে দোয়ান দান বেশি গরন, ব্যবসা। মার্কেটর সামনেদি যেঁত্তে যুবতী মহিলা অল যায়, তহন যুবক কিছু ফোয়া অল দোয়ানর চাকরিজীবী, কিয়ারে আফা, কিয়ারে হালাম্মা, কিয়ারে অইন্য অইন্য যিন ভাষা আছে, ইন দিয়েরে ডাহে, ডাহে না? হদ্দে আফা, আফা আসেন, হালাম্মা আসেন, বুড়া অইলে হালাম্মা হয় দে, আরগুন বেগ্গুনরে জোয়ানিন আফা হয়। আরো বউত পদ্ধতি আছে এহন এই সমাজর ফোয়া অলত্তুন। ইন ডাহে দে কিল্লাই? দোয়ানর ব্যবসা চলিবিল্লাই, কিছু কিনিবিল্লাই। ওই খেজুর বিক্রেতা ইবা দোয়ান খেজুর যিত বেচের, ইয়ানর বারান্দাত বলে হাদিসর ভাষা হিসাবে উগ্গা যুবতী সুন্দর মহিলা গেইয়ে। ইবা কি চাই? খেজুর চাই। তহন দোয়ানর সদরত্তুন দিলত হনো এক্কান আইস্যি, ইবা হদ্দে বারান্দাত যে হেজুরগুন আছে, আফা, ইন তো হদ্দে কিনো, ভালা ন অইবো, দোয়ানর ভিতরে ইয়াত্তুন আলা মানঅলা উচ্চ লেভেলর কি আছে? খেজুর আছে, ভিতরে আইলে ভালা অইবো। এহন মহিলারে যেত্তে হতা ইয়ান হইয়্যি, মহিলায় সাদেগি হিসাবে হতা ইয়ান বিশ্বাস গরিয়েরে কি গরিগি? ভিতরে প্রবেশ গরিগি। ভিতরে প্রবেশ গরনর ফরে হাদিসর ভাষা হিসাবে ইবা মহিলা ইবার ঢুকনর ফরে ওই সদর ইবাত্তুন দিলত হনো এক্কান শয়তানি ওয়াসওয়াসা গালেব অইয়্যে। শয়তানি ওয়াসওয়াসা যেত্তে ইবার ভিতরে আইস্যি, বিভিন্ন মত আছে, হনো এক্কান না হনো এক্কান বেহোয়াশ দোয়ানর ভিতরে প্রবেশ অনর ফরে অইয়্যে। অইবার সমত মিজ্জিরে উয়ারা উয়ারে যেহেতু রসুলর জমানার মানুষ, বেত্তে গুনাহ যেঁত্তে ধাবিত অর, সাথে সাথে আল্লাহ দেহেদ্দে জিনিস ইয়ান ইত্তাকুল্লাহ। আল্লাহ দেহেদ্দে জিনিস ইয়ান, আল্লাহর ভয় ইয়ান কি? আল্লাহর ডর যেঁত্তে আই গিয়ে গই, হান যে মানুষ মোমেন অয়, ইমানদার অয়, ইবা গুনাহ গইত্তো যাইলে, ইবাত্তুন ইমানর ছোঁয়া ফইজ্জে দে ইয়ানল্লা উঁয়ারে উঁয়ারে, হিক্কা আঁধারত গরক, দরজা বাঁধি গরক, ভিতরে গরক, যেত্তর ভিআইপি রুমত গরক, কিন্তু হনে দেহের? আল্লাহ দেহের। ইয়ান যেঁত্তে ডর, ইয়ান যেঁত্তে আইস্যে, সাথে সাথে ওই দোয়ানর সওদাগর ইবায় মহিলা ইবারে দুঁরি ফেলাই দিয়েরে, হাজুর দোয়ান ব্যবসা ফেলাই, দুই জাহানর বাদশা হাবিবে খোদা, তাজদারে মদিনা, সৈয়দুল আম্বিয়া, ফখরুল আম্বিয়া, খাতামুন নবিয়্যিন, সাদিকুল মাসদুক, সত্যবাদী নবী, হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত দৌড় মাইল্লো। আল্লাহর রসুলর দুয়ারত দরবারত যনর ফরে ওই সাহাবি ইবা রসুলরে ফরমাদ্দে, রসুলরে আরজ গরিলো দে, ইয়া রসুলাল্লাহ, আঁর জীবন তো আঁই ধ্বংস গরি দি, আঁই ধ্বংস অই গিয়ি গই, আমি ধ্বংস হয়ে গেছি, আমি সর্বনাশ হয়ে গেছি। ইয়া রসুলুল্লাহ, আপনি কোনো একটি সমাধান দেন, কোনো একটি সমাধান দেন, আমি ধ্বংস হয়ে গেছি। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত ইবা ফুরা হতা ইয়ান কি গরিল? ওয়াজেহ গরিল, প্রকাশ গরিল। আল্লাহর রসুলর দুয়ারত যেঁত্তে হতা ইয়ান প্রকাশ গরি, হতা ইয়ান রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুইন্নন। ফুননর ফরে মানুষ ইবারে বলে হনো জোয়াব ন দে। জোয়াব যেঁত্তে ন দে, মানুষ ইবা চোগর ফানি ফেলাত আছে, হাঁদাত আছে। রসুলরে বারবার হঅর, রসুলে হনো জোয়াব ন দে, হতা ইন ফুনি লইয়ে। ফুনি লনর ফরে মানুষ ইবা বলে বাদ দি গিয়ে গই। তহন বলে এক অক্ত এবং দুই অক্ত, তিন অক্ত, চাইর অক্ত, ফাঁচ অক্ত। হাদিসর ভাষাত মাঝে ফাঁচ অক্ত আছে বা ছয় অক্ত আছে। এই ছয় অক্ত নমাজ অতিবাহিত অনর ফরে দুই জাহানর সর্দার হাবিবে খোদা হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই মানুষ ইবারে বলে তলব গইজ্জে, ডাহের। হদে ওই উগ্গা মানুষ অপরাধ চিত্রর লিস্টিত মাঝে নাম তুল্লিল দে, আঁর দুয়ারত আইয়েরে সমাধানল্লা হইল দে, ওই মানুষ ইবারে তলব গরো, আঁই ডাহির। সাহাবা অলে রসুলত্তু ফুছার গরের, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ওই মানুষ ইবারে কিল্লা ডাইকতাম? হদে ইবাল্লা বুলি আল্লাহ পাক রব্বুল আলামিন আসমানত্তুন কোরআন নাজিল গইজ্জন, ইন্নাল হাসানাতি ইউযহিবনাস সাইয়্যিআত। হদে ইবাল্লা কোরআনর আয়াত নাজিল, ইবারে ডাহো। ইবারে ডাহিয়েরে সাহাবা অলে আইন্নন, সাহাবা অলে আননর ফরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবারে বলে হদ্দে, ও আমার সাহাবি, তুঁই যিয়ান অপরাধ গইজ্জো, গুনাহ গইজ্জো, অন্যায় গইজ্জো, অবিচারত লিপ্ত অইয়ো, তোঁয়ার অবিচার ইয়ান, তোঁয়ার ব্যভিচার ইয়ান, তোঁয়ার অন্যায় ইয়ান, তুঁই এন গরি আল্লাহর দুয়ারত বই বই হাইন্দো দে। তুঁই এন গরি আল্লাহর দুয়ারত বই বই হান্নাহাটি গইজ্জো, গুনাহ মাফ চাইয়ো, এবং তুঁই নমাজ ফইজ্জো। তোঁয়ার নমাজর হারনে, তোঁয়ার আমলর হারনে, তোঁয়ার গুনাহ মাফ চানির হারনে, তোঁয়ার হাঁদানির হারনে আল্লায় তোঁয়ার গুনাহ হতা মাফ গরি দিয়ে। এই হাদিসর হতা ইয়ান হুনানোর উদ্দেশ্য অইয়ে দে, ওই দেশত উকিল, জজে মানুষর মধ্যে উকিল নিয়োগ গইজ্জে দে। হতা যিয়ান হইলাম, তোঁয়ার হতা জজরে বুঝাবিল্লাই, জজর হতা তোঁয়ারে বুঝাবিল্লাই, আঁরার দেশত কোর্ট হাছারিয়ে উকিল যিয়ান নিয়োগ অইয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস ইবার দ্বারা বুঝা যাদ্দে, দুই জাহানর বাদশা হাবিবে খোদা হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজুরও বন্দার হতা, উম্মতর হতা আল্লাহর দরবারত, আল্লাহর কোর্টত আরজি ফোঁছাইয়ে, আল্লাহর হতা বন্দার হাছে ফোঁছাইয়ে। ওই মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুসলমান ভাই বন্ধু অল, গুনা গইজ্জে, গুনা গরর, গুনা গরনর ফরে, এ হতার অংশত্তুন হতা ইয়ান হইর, গুনা গরনর ফরে আঁরা গুনারে গুনা হিসাবে ন বুঝি। আঁরা ইয়ানরে স্বাভাবিক মনে গরি। গুনা গরনর ফরে উঁয়ারে উঁয়ারে আল্লার দুয়ারত দুই রাহাত নফল নমাজর নিয়ত বাঁধি, নমাজসান ভালা মতো ফরি, আল্লার দিকে মুতাওয়াজ্জু অই, তারফরে চোগুর ফানি ফেলো না। চোগুর ফানি যেত্তে ফেলাত থাইবে, বেড়া বেড়া আঁদাত থাইবে, তহন তো গুনা অটোমেটিক মাফ অই যাইবো। গুনা, নমাজ যদি ফরিত জাইন্যো দে হয়, হাঁদানির মতো যদি হাঁদিত জাইন্যো দে হয়, তইলে গুনা মাফ অই যাইবো। ইয়া তো গুনা গরনর ফরে তোঁয়াত্তে আঁত্তে হনো রহমর, হনো ফকারর, হনো কিছুত তোঁয়াত্তে আঁত্তে কি নাই? হবর নাই। গুনা যতই গইত্তে লাইগ্যো, এত আরো তোঁয়ার হইলজা গোর্দার সাহস আরো বাড়ি যার। মুসলমান ভাই বন্ধু অল, আল্লার দুয়ারত গুনা হতা সব সময় মাফ চাইবে। যেত ফজরত আজিন্নে রাতিয়ে যিন্দি ফারো, ইন্দি সব সময় গুনা হতা মাফ চঅ। গুনা আঁরার আকাবের অল, আসলাফ অল, আল্লাওয়ালা অল, ফোঁয়াইত্তু উডি হাঁদইন্যা অল, ইতারা শুধু জিকির গইত্তো দে ন। জিকির গরন বাদাজ জিকির। আল্লার স্মরণর ফরে ইতারা কি গইত্তো? গুনা মাফ চাইতো। گناه بی‌عدد را بار بستم، هزار بار توبه شکستم، حجاب مقصدم عصیان من شد، گناهم موجب حرمان من شد. মুসলমান ভাই বন্ধু অল, আল্লার দুয়ারত হাঁদো, হাঁদানি যদি ন জানো, হনো আল্লার বন্দা, আল্লাওয়ালা অলর দুয়ারত যাইয়েরে তরিকা শিকো। তৃতীয় নম্বর হতা, এ হতা বুঝাই দিতাম চাই, দ্বিতীয়, চতুর্থ হতা সংক্ষেপ, বক্তা লইয়া নিত ফারিবে। এ হতান বুঝাইদ্দি জীবনত যা কিছু গরর, দুনিয়া ইয়ানত আইস্যো, আবার যনগই ফরিবো। যন্নান ইয়ান হনো সন্দেহ নাই। কিয়ার যন্নান ইমানর হালত, কিয়ার যন্নান বেইমানির হালত। উলামায়ে কেরাম, এই সমস্ত মাহফিল, ওয়াইজ, মাদ্রাসা, মসজিদ, ইনর লক্ষ্য অইলদে তোঁয়ারে ইমানর হালতে কেনগরি দুনিয়াত্তুন ফাটাইবো। এক নম্বর লক্ষ্য উদ্দেশ্য ইয়ান। এ হতা জীবন্নানরে যদি এরে সুন্দর গইত্তো চঅ, মউত্তান সুন্দর গইত্তো চঅ, মুসলমানিয়ত লইয়েরে কেনগরি মৃত্যু অইবো, ইয়ানর চেষ্টা গরো। ইয়ানর চেষ্টা আইবো হঁত্তে, ইমানর হালতত থাইলে। মুসলমানিয়তর হাম বেগ্গিন আদায় গইল্লে। নমাজর ওয়াক্ত অইয়ে, দোয়ান ফেলাই নমাজ ফরো। রোজা, রমজান মাস আইস্যে। অক্কল কিছু অক্কল হাম ছাড়ি রমজানর সমত এবাদত গরো, রোজা রাহো। টিঁয়া অইয়ে, জকাত দঅন্নান যদি কি অইয়ে দে হয়, তোঁয়াত্তে তৌফিক অইয়ে দে হয়, জকাত দঅ। এই সমস্ত আল্লাহ এবং রসুলর যে নির্দেশনা আছে, নির্দেশনা ইন অনুযায়ী চলো, যিইনত্তুন মানা গইজ্জে হাম যিইন ন গরিবিল্লাই, ইন অনুযায়ী ইনত্তুন বিরত থাহো। ইয়ান ইদা হাম মূল হতা। আল্লাহ পাক রব্বুল আলামিন যেই দুই চাইরর হতা আঁরা হোয়াইয়ি, এই দুই চাইরর হতা ইয়ান আঁরা আমল গরিবিল্লা আল্লাহ তৌফিক দান গরক। অনারারও ইমানত এবং তাকওয়ার ক্ষেত্রে পরিপূর্ণ অবলম্বন অইবিল্লাই মুত্তাকি বনি এবং মউতর অক্তত মুসলমানিয়তর মউত অইবিল্লাই আল্লাহ তোঁয়ারা আঁরা বেগ্গুনরে তৌফিক দান গরক। وآخر دعوانا الحمد لله رب العالمين. ও এক্কান হতা হুনো, জিরি মাদ্রাসা, বউত আঁরার পুরানা এক্কান এদারা, 119তম সালানা জলসা, নভেম্বরর 6-7, এই সাম্মর মাসর 6-7 জিরি মাদ্রাসার বার্ষিক মাহফিল। অনরা বেগ্গুনরে দাওয়াত গইল্লাম। এবং এই জলসা ইয়ানত বহু বড় বড় দেশ বিদেশত্তুন, লন্ডন, আমেরিকা অইতে লইয়েরে পাকিস্তানত বউত বড় বড় মুতাকাল্লিমে ইসলাম আল্লামা ইলিয়াস গুম্মান হাফিজাহুল্লাহ, তিনি তশরিফ আনের। তানা আঁই আজি মগরিবর ফরে গাড়িত থাকতে টিকিট গরি দি।